Hello viewers, আশা করি সব ভালা আছইন, আমরাও ভালা আছি। আজকে খুব ইন্টারেস্টিং একটা বিষয় অইলো গিয়া, সোশ্যাল নেটওয়ার্কো অ্যাড দেখিয়া একটা হোটেলো আইয়া ঢুকছিলাম পাথারকান্দি, স্টেট ব্যাংকর কিনারো। হোটেলর নাম অইলো গি ইউনিক হোটেল। তো আমরা গেছিলাম বিশেষ কিছু কারণে করিমগঞ্জ, করিমগঞ্জ থাকি ঘুরার সময় আমার আকুর লগে ভাবলাম যে পেটো ক্ষুধা লাগছে, কইলাম একটু কিছু খাওয়া দাওয়া করি। ইনো আইছি, আইয়া দেখি এখন সব পরিচিত মানুষ, মানে সবে আমরারে চিনইন, বুঝছইন নি? খুব ভালা লাগে দেখিয়া। আর খানিগুলা খুব সুস্বাদু খাবার, খুব ভালা লাগে, কারণ পেটর ভুকর সময়, বুঝছইন নি? এর মাঝে মজাদার খানি পাইলে মানে কেমন লাগে কইন চাই। এর মাঝে আইয়া দেখি আর আরো দুই ভাই, ওই দেখউক্কা, আমরার ই ভাইও চিন পাইতা পারইন, ভাই আমারে চিনইন, দেখা অইছে। আচ্ছা, ও লগে অইলা গি আর ভাইগনা বেটা। তো আমরা সবে খাইয়ার বর্তমানে, খুব মজা লাগে, এটার লাগি নাই। আর পাশাপাশি সবচেয়ে বেশি ইন্টারেস্টিং বিষয় অয় কিতা, মানে যে কোনো জায়গায় যদি আপনে যাইন, যাওয়ার পরে যদি আপনারে চিনইন ইলা কোনো মানুষ যদি থাকইন, আচানক মজা লাগে না নি সপ্তাহ বাদে? এটা আরাম লাগে নি? বহুত আরাম লাগছে। আর তাও সারার বাদে পেটর ভুক লাগছে, বুঝছইন নি? আর পেটর ভুকর মাঝে অত স্পেশাল খানি, বুঝছইন নি? অত সুস্বাদু খাবার আর কি। আমি আগে কিন্তু সোশ্যাল নেটওয়ার্কো হুনছিলাম যে এই হোটেলর নাম, হুনিয়া কইলাম যে এই হোটেলো খাওয়া যাক, কারণ নতুন হোটেল উদ্বোধন অইছে ওই হিসাবে। এখন ইনো আইয়া দেখি যতখান হুনছি তার চেয়ে অনেক বেশি, অনেক বেশি। আরও ইন্টারেস্টিং কিছু জিনিস আছে। ইনো আওয়ার পরে মনে করইন সবে চিনইন হিসাবে শেয়ার করলা, কইলা ভাই ওলা ওলা যে আমরার এই হোটেলো ওতা ওতা ফেসিলিটি আছে, অবশ্যই দেখানির চেষ্টা করমু আপনারারে। ভাবলাম কই ছোটোখাটো একটা ব্লগ আপনারার উদ্দেশ্যে করি। ওই দেখউক্কা, খুব সুন্দর, খুব স্ট্যান্ডার্ড কোয়ালিটি, বওয়ার খুব সুন্দর ব্যবস্থা, পাশাপাশি ইনো থাকারও ব্যবস্থা আছে। অবশ্যই দেখাইমু আপনারারে, আপনারা লগে থাকউক্কা। ভাই, আজকে তো প্রথম দেখা আপনার লগে, এর মাঝে নতুন হোটেলো খুব সুস্বাদু খাবার খাইয়ার, আপনার কেমন লাগে কইন চাই? ভাই, আমার তো খুব বেশি ভালা লাগে। আমি কারণ প্রত্যেক দিন একবার যদি এখানে যদি বিরিয়ানি না খাই, আচ্ছা, তাহলে আমার আরাম লাগে না। আচ্ছা, আজকে ভাগ্য ভালা যে আপনারে আমরা পাই দিছি। আমারও ভাগ্য ভালা, আমারও ভাগ্য ভালা, কারণ অইলো গি দেখইন পেটর ভুকে আর ভাবলাম যে কই নতুন হোটেল হিসাবে আমি সোশ্যাল নেটওয়ার্কো অ্যাড দেখিয়া। বহুত ভালা, কারণ আমি এখানে প্রত্যেক দিন যদি এক প্লেট যদি না খাই না, আচ্ছা, তাহলে হয়তো দুপুরে হোক বা রাত্রেও বা কোনো সময় রাত্রেই আমি খাইয়া যাই গিয়া। আচ্ছা, আচ্ছা। আর মানে এখানে খাওয়াটা না খাইলে আমি আরাম পাইলাম, এরকম ভালো হোটেল। আচ্ছা, আচ্ছা, যাই হোক, যাই হোক, না, আগে হুনছি সোশ্যাল নেটওয়ার্কো, এখন বাস্তবে আইয়া দেখি আর তার চেয়েও বেশি। ঠিক আছে, খুব ভালো হয়েছে, বহুত ভালো হয়েছে। ভালো হয়েছে, ওটাও, ওটাও। না, পরিচয় অইলো, পরিচয় অইলো, ভালো অইছে। নেক্সটে আবার যদি আওয়া পড়ে, তো পুনরায় আবার আইমু, কারণ সিস্টেমটা খুব সুন্দর, এর লাগি আরো বেশি মজা লাগছে। সিস্টেম এটা আমরা এটা প্রচুর ভালো সিস্টেম আছে, প্লাস আমরা দেখবা রুমগুলো ঢুকবা, দেখবা। এটা রুম আমরা পাথারকান্দি, এটা করিমগঞ্জ ডিস্ট্রিক্টর মাঝে এটা রুম পাইতা না আপনে। আচ্ছা, আচ্ছা, থাকার ব্যবস্থা যেটা। আপনে যদি শিলচর রাস্তা থাকি যাইতেন মানুষ, জি, জি। শিলচর এরকম হোটেল পাইতা না। বুঝছি, বুঝছি। ঠিক আছে, দেখমু, দেখমু। আপনি ঢুকবা, দেখমু। কারণ অইছে কিতা জানইন নি? আইছি হিসাবে নিজে দেখি আর ওই হিসাবে নিজর যে ভিউয়ার্স যারা আছইন, এরার লগে অবশ্যই শেয়ার করা জরুরি। কারণ অইছে এক সময় সেবে বেসেবে আওয়া যাওয়া যে কেউ আইয়া মনে করইন এই ফেসিলিটিটা পাইতা। কিতা কইন ভাই? থাকা খাওয়ার লাগি সুবিধা, প্রচুর সুবিধা পাইবে কেন? নয়া কুটুম বাড়ি আইলে যে বিপদ, বুঝছইন না নি? মেহমানদারির যন্ত্রণায়। কিতা কইতাম? আমি তো জানি না আসলে যে কুটুম বাড়ি। আর আইয়ালে যে ভাই এনতে চিনি লিছইন। এখন চিনায় তো অই গেছে বিপদ, বুঝছইন না নি? ওখানো খাইয়া শেষ করতাম পারিয়ার না। এর মাঝে সুস্বাদু খাবার। ও দেখো, আরো স্পেশাল আরেক প্লেট লইয়া আইছইন ভাই। এখন আনিয়া কইন ওগুলো খাইতাম। এখন যে দুইজন মানুষে খাওয়া সম্ভব অইবো নি? ভাই, আপনারা খাওয়ার স্বাদ দিবা। আপনারা খাওয়া। জি, আমি খাই। আমি স্বাদ দিমু, আপনারা খাওয়া। না, না। আপনি খাইয়া টেস্ট করুন। অবশ্যই, অবশ্যই। না, আপনারা অতক্ষণ কষ্ট করি আনছইন। অবশ্যই তো খাইয়া একটু টেস্ট করিয়া দেখা লাগবে। এর লাগি আমি একলা খাইতাম না, ভাই। আমি খুব গরু না, আপনি মেহমান, আমরা স্বাদ দিমু, আপনি খাওয়া। আপনি মেহমান, আপনারা আমরা হইলো গিয়া ইয়ে করতাম। অবশ্যই, অবশ্যই। এরপরেও মনে করইন, এখন আমার লগে আপনি কিন্তু আছইন হিসাবে মনে করইন। জি, আচ্ছা, স্বাদ দিমু, আপনারা স্বাদ দিমু, আচ্ছা, স্বাদ দিমু। স্বাদ দিমু। ধন্যবাদ, ভাই। ধন্যবাদ। ভাই, আপনারা ইনো রুমও পাওয়া যায় বলে থাকার লাগি। আচ্ছা, রুমটা যদি, আমি কিন্তু অ্যাকচুয়ালি এখন থাকার লাগি আইছি না। আইছি হিসাবে, নতুন হিসাবে, পাশাপাশি অইলো গিয়া সোশ্যাল নেটওয়ার্কো আমি আপনারার এই হোটেলর অ্যাড দেখছি। দেখিয়াও আমি ভাবলাম আজকে যে খাওয়ার লাগি আই, খানি খুব ভালা লাগছে, খাইছি, তার লাগি না। এবং থাকার যে ব্যবস্থা আছে, যদি একটু দেখাইতা, আমি মনে করইন আমার ব্লগো অ্যাড দিলাম, মানে পাশাপাশি ভিউয়ার্সে একটু দেখলা, মানে কেউ মনে করইন যে কোনো সময় আইলা, আইলে মনে করইন থাকলা আর কি, ও হিসাবে একটু যদি দেখাইতা, তো একটু ভালা আছে। তো আমরা এখন বর্তমানে হোটেলর রুমগুলা দেখতাম, ভাইরে কইলাম যে একটু দেখানির লাগিয়া। এটা অইলো গিয়া ওয়েটিং রুম, মানে এখানে বইয়া আপনারা অপেক্ষা করতা পারবা, অসুবিধা নাই। আর অইলো গিয়া হোটেলর রুম, বাহ, খুব হাই ফাই, খুব স্ট্যান্ডার্ড, খুব single AC room. Single AC room. আচ্ছা, আচ্ছা, ও যে রুম যেটা, এটার মনে করইন per day cost কেমন পর্যন্ত যায়? 650 টাকা দিলে। 650 টাকা এসি রুমও? সিঙ্গেল বেডও 650 টাকা। টাইম আপনার? 12টা থেকে 12টা। 12টা থেকে 12টা, 24 ঘন্টা 650 টাকা। এর মাঝে টিভিও আছে না নি? টিভি আছে। অ্যাটাচ বাথরুম আছে। বাপ রে বাপ। আচ্ছা, অইলো গি অ্যাটাচ বাথরুম। আচ্ছা, বাথরুমও তো সুন্দর যথেষ্ট। আচ্ছা, আচ্ছা, খুব ভালা লাগলো। তো এখন একটা wifi free service আছে। ওয়াইফাইও আছে নি? Wifi free service. আচ্ছা, আমরা দেশে ওয়াইফাই লাগে না যদিও, এরপরেও আছে ফ্যাসিলিটি হিসাবে তো আর ছাড়িয়া লাভ নাই। এটা তিনজনই বেড। তিনজনই বেড? জি। আচ্ছা, আচ্ছা, ও আছে একটা? আর ওটা ডবল। আর ওটা অইলো গি ডবল। Attach bathroom. ও, এটা তো টিভি উভি আছে, অ্যাটাচ বাথরুম। এটা আবার এসি না বোধহয়? না, এটা এসি। এটা নন এসি না? তো এই রুমর এসি আছে, বর্তমানে এসিতে কাস্টমার আছে, এরকম রুম আছে। বুঝছি, বুঝছি। হ্যাঁ, AC room. AC room আছে, ওরকম বড় বড় রুমও এসি আছে। আছে, বর্তমানে কাস্টমার। আচ্ছা, আচ্ছা, এসি রুম অইলে রেন্ট কেমন অইবো? 1250 টাকা তিনজনে। 1250 টাকা তিনজনে। আর এটা নন এসি? এটা তো 1200 টাকা। 1200। আচ্ছা, আচ্ছা, 50 টাকার ডিফারেন্স আছে। হ্যাঁ, এরকম ডবলও আছে। আচ্ছা। ডবল 950 টাকা দুইজনের। ডবল? 950, AC room. আচ্ছা, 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 950 টাকা। গিজার উজার আছে না? সব আছে। আচ্ছা, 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 ঠিক আছে, ঠিক আছে। কারণ অইছে কিতা, গিজারর কথা কিতার লাগি জিগাইলাম, কয়, ও কিছুদিন পরে আইযিবো ঠান্ডা, বুঝছইন না নি? এখন আইলা হঠাৎ করি একজন মানুষ আইয়া কইবা, হে, গিজার। 650 টাকা double room. 650 টাকা double room, attach bathroom না? ই গরমর দিন এরপরে রুম ঠান্ডা, হ্যাঁ? হয়, রুম ঠান্ডা। কারেন্ট গেলে ফ্যান চলবো, লাইট জ্বলবো। কারেন্ট গেলেও? মানে, ইয়ে, ইনভার্টার না ডিসি? ইনভার্টার আছে। ও, আচ্ছা, আচ্ছা। কনফারেন্স হল, হ্যাঁ? কতজন? 25। 25। আচ্ছা, আচ্ছা, 25 জনের। 25 সিটের। হ্যাঁ, 25 সিটের। Meeting hall. Meeting hall, conference hall আছে। কুনু জাত অসুবিধা নাই, যে কুনু সময় যে কুনু ধরনর মিটিং সিটিং করতে অইলেও ইয়ে করতা পারবা। যাই হোক, তো সপ্তাহর বাদে কথা অইছে ভাই, আইলা আর আমরা করিমগঞ্জ থাকি, পেটর ভুকে ধরছে। অন থাকি আইলাম অনো কিতার লাগি কই, আপনারার অ্যাড দেখছি সোশ্যাল নেটওয়ার্কো, কইলাম তে হোটেলটাত খাইয়া যাই। খানিত আইয়া কইলাম তে অতটা ফ্যাসিলিটি যেহেতু আছে, আপনারার ইনো থাকা উকার ব্যবস্থা আছে, অউ হিসাবে কইলাম একটা ভিডিও বানাইলাই। তো খুব ভালা লাগছে দেখিয়া, খুব সুন্দর ব্যবস্থা। ঠিক আছে, আর ভাই ভাই কেন? অবশ্যই, অবশ্যই, এবং আমার ভিউয়ার্স যারা আছইন, প্রত্যেকরে কইমু যার প্রয়োজন অয় যে সময় আইতা অবশ্যই, আমি নিজে আমরা ত্রিপুরার অনেক মানুষ আয়, অফিসিয়াল মানুষ আয়, আইয়া আচ্ছা। এখানে মিটিং, কোম্পানির, বিভিন্ন কোম্পানির মানুষ আয়। জি, জি। আইলে তারা মিটিং করলে কোম্পানির মানুষ লাগে, গতিকে আমরা এই কনফারেন্স হলটা ইউজ করো ত্রিপুরার মানুষে। আচ্ছা, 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 ঠিক আছে, অসুবিধা নাই। কোম্পানির মানুষ আইলে তারা মনে করো 25 জন, 30 জনের কারণে জি। একটা মিটিং হল আমরা এটা ইয়ে করছি, জি। এখানে মিটিং করা যায়। আচ্ছা, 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 খুব সুন্দর, খুব সুন্দর ব্যবস্থা, খুব ভালা লাগছে। কারণ আমি মনে করইন বিশেষ করি বাংলাদেশ বিভিন্ন জাগাত ঘুরি, মানে শহর অঞ্চলো দেখছি এলাখান ফ্যাসিলিটি আছে। তো আমরা লোকালিটির মাঝে মনে করইন আমরা ত্রিপুরা থাকি আপনারার পাথারকান্দি কিন্তু বেশি ডিস্টেন্স নাই, ইখানর মাঝে এলাখান একটা ফ্যাসিলিটি আছে, খুব ভালা লাগলো দেখিয়া। তো ভিউয়ার্স, সবটা মোটামুটি দেখাইলাম। আর আইছি কইলাম তো খানির উদ্দেশ্যে, আইয়া দেখলাম যে এলাখান ফ্যাসিলিটি আছে, অউ হিসাবে কইলাম যে কমসে কম আপনারার লগে বিষয়টা একটু শেয়ার করা যাক, অউ হিসাবে ভিডিও শুট করলাম, পাশাপাশি আপনারারে দেখানির চেষ্টা করলাম। খুব সুন্দর ব্যবস্থা, খুব সুন্দর স্ট্যান্ডার্ড সিস্টেম, মানে বাইরের মতো আর কি, খুব ভালা লাগছে দেখিয়া। আর হোটেলর নাম অইলো গিয়া unique hotel, state ব্যাংকর একটু উত্তর সাইডে, মানে এক 10 পাড়া উত্তর সাইডে, স্টেট ব্যাংকর 10 পাড়া উত্তর সাইডে ইউনিক হোটেল।